గురించి నేను చెప్పడం కన్నా మీరు చూసి కామెంట్స్‌లో చెప్పండి ఎలా ఉందా అని. ఈ కార్డ్‌లో చూస్తే మొత్తము అక్కడ ఫస్ట్ చూసారు కదా! లైక్ కలశం కానీ, అంతా మనము పెళ్లి, పూజ అప్పుడు ఏదైతే చేస్తారో అది అన్ని పిక్చర్స్ లాగా అలా తలంబ్రాలు కానీ అంటే ఇదంతా ప్రింటింగ్ బట్ ఇలా ఐడియా బాగుంది. రాముడు, సీత పెట్టడం ఈ కలశం కానీ నేను చెప్పడం కన్నా మీరు చూస్తేనే బావుంటుంది. నేను బావుంది ఇలా ప్రింటింగ్ ఐడియా కానీ. అండ్ ఈ కలర్ కూడా వైట్ కాకుండా లైటిష్ గ్రీన్ క్రీమ్ కలర్ లాగా అలా వచ్చింది. అండ్ చూడండి అది యజ్ఞం చుట్టూ నడుస్తారు కదా! అది కానీ తలంబ్రాలు సో, ప్రతి ఒక్క ఈవెంట్ అనేది వస్తుంది. కన్యాదానం ఇవన్నీ మనకి వస్తాయి. జీలకర్ర బెల్లం. సబ్స్క్రైబ్ ఫర్ మోర్. థాంక్స్ ఫర్ వాచింగ్.